އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން އުނގެނުމާއި ކީރިތި ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާން އުނގެނުމާއި ކީރިތި ޤުރުއާން ކިޔެވުމަކީ މުޅިން ތަފާތު ދެ ކަމެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް ހީވެފަ އޮންނަނީ ކީރިތި ޤުރުއާން އުނގެނުމަކީ ހަމައެކަނި ކިޔެވުން ކަމަށް. އެގޮތަށް ވިސްނާ ބައެއް މީހުން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރާ މަރުޙަލާގަ އިސްކަންދެނީ ހަމައެކަނި ކިޔެވުމަށް. އެހެން ނަމަވެސް އެއީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމެއް ނޫން، ނުވަތަ ކިޔަވަން ދަސްކުރުމެއް ނޫން. ކީރިތި ޤުރުއާން އުނގެނުމަކީ ޢިލްމީ ގޮތުންނާއި ޢަމަލީ ގޮތުން ކީރިތި ޤުރުއާނާ ގުޅޭ ހުރިހާ ކަމެއް އުނގެނި ދަސްކުރުން. އުނގެނުމެކޭ ބުނެވޭނީ މައިގަނޑު ހަ ޝަރުޠެއް ފުރިހަމަ ވާނަމަ. އެއީ، އެކެއް، ދަސްކުރުން. ދޭއް، ފަރިތަކުރުން. ތިނެއް، އާދަކުރުން. ހަތަރެއް، މަޢުލޫމާތު. ފަހެއް، ތަކުރާރުކުރުން. ހައެއް، ތަރުތީބުން އުނގެނުން. މި ޝަރުޠުތައް ފުރިހަމަ ނުވާ ކަމުގަ ވާނަމަ، އެއީ އުނގެނުމެއްކަމުގަ ނުބެލެވޭނެ. މާނަޔަކީ، މި ޝަރުޠުތައް ފުރިހަމަ ނުވާގޮތަށް ހަމައެކަނި ޚަތިމު ކުރުމަށް ނުވަތަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް އިސްކަންދެވޭ ކަމުގަ ވާނަމަ، އެއީ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމެއް ނޫން، ނުވަތަ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމެއް ނޫން. ކީރިތި ޤުރުއާން ކިޔެވުމަކީ، ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ފަރުވާތެރިކަމާ އެކު ރީތިކޮށް ކިޔެވުން. ކީރިތި ޤުރުއާން ކިޔަވަން ޖެހޭ ގޮތަށް ކިޔެވޭނީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކޮށްގެން. ވީމާ ކީރިތި ޤުރުއާން އުނގެނޭ މަރުޙަލާގަ ހަމައެކަނި ކިޔެވުމަކީ އުނގެނުމެއް ނޫން. އެއީ ހަމައެކަނި ކިޔެވުން. އުނގެނުމަކާ ނުލާ އެގޮތަށް ކިޔެވުމުން އެއީ ފުރިހަމަ ކިޔެވުމަކަށް ނުވާނެ. ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގައިވެސް ޝަރުޠަކީ އުނގެނުން، އުނގެނި އުނގަންނާދިނުން. ކީރިތި ޤުރުއާން އުނގެނި އުނގަންނާދިނުމުގަ ޚާއްޞަކުރާނީ ކީރިތި ޤުރުއާނާ މުނާސަބު ތަމްރީނުތައް.